오야 저기 우리 애들 뭐가 봐도 때리는 거 살 것 같은 동물 이제 창좀 두세 개 만들어야겠는데 이거. 우리 이제 앞날 핀 거야. 집 짓고 그거 가는 거야. 아니 핀거 같진 않아. 일단 말을 갔다 와보자. 너 배고픔만 모자라냐? 많이 모자라긴 한데 생각보다 우리 죽어서 먹어야지 뭐 어쩔 수 없이. 근데 아, 이거- 멧돼지 같은 거 살아난지 한번 보자. 오케이 해줘 멧돼지 해줘. 있는 거 같은데? 내가 꼼짝했어. 멧돼지 있었어 미친. 먹어. 빵기. 야 우리 관심 안 빵기. 도피. 저기요? 빵기. 버튼 눌렀어. 씨발 창 부러졌어. 한 개 더 있지롱. 씨발 창 한 개 다 때렸어 이 새끼. 어쩌면 사업을 빨리.